しおりです。旅行が大好き。台湾の中部と北部の里山地区に全長150キロメートル余りの道路があり、そこでは客家の風情が感じられます。台湾の人はロマンチック台三線と呼びます。都会の人混みを離れ、ゆっくりここを歩いてみましょう。オールドタウンの素朴なグルメ、ちまきや仙草、そしてキャッサバゼリー、どれも未体験の美味しさ。目を奪われる苦花の輝き。赤々と燃える木詩窯。1250度の高温が生み出す素朴な陶芸品が目の前に現れます。漂う油霧の香り。耳に聞こえる笑い声、賑やかな客家の劇団。客家建築の美しさを楽しみ、祖先の子孫に対する期待と祝福を感得。若者たちの帰郷への理想に感銘を受け、客家のおもてなしに感動。この時わかるロマンチックの本当の意味。愛と理想、ロマンチック台三線。